สวัสดีทุกท่านครับ กลับมาคือเก่ากับช่องอีสานแอ๊บแบ๊ว โดยบักมีน้อยในช่วงนี้ครับ เฮาก็จะมีแอดมินหลายคนนะครับ มื้อนี้รับผิดชอบโดยบักมีน้อย แนวทางลาวพัฒนา แล้วก็ฮานอยประจำมื้อนี้เด้อ 18 ตุลาคม 2566 คลิปนี้เป็นแนวทางของเจ๊นกเอี้ยง หรือคุณนายเอี้ยงครับ เพิ่นให้เด่น 480 เด้อพี่น้อง 480 สองตัว สามตัว ตามนี้เลยเด้อครับ เป็นเพียงแค่แนวทาง ขอให้ท่านโชคดีครับ